최선의 불편해서 다 해야 되는 거예요? 최선의 방향을 결정하는 것입니다. 저는 자, 그렇게 최선의 보고 방향, 있습니다. 자꾸 최선의 방향 말씀하시는데 지금 아까 제가 봤을 때 본 의원도 전문가는 아니에요. 아닌데 그 자리에 계시는 우리 본부장님은요 답변을 그렇게 하실 게 아니고 경상도시 노면을 생각해서 답변해 주셔야 되는 거예요. 그래서 지사님께서도 답변하셨듯이 어떤 피해가 있다면 저희들이 준비를 할 수 피해가 있어요. 언제요? 신년 아직도 계약하고 나서 계약 전에는 피해가 발생하지 않지 않습니까? 그리고 아니 당연히 피해가 2000 발생하지 않도록 최선을 본부장님. 다해서 하는 거지 않습니까? 본부장님 2030년까지 피해가 발생하지 않다고 말씀하셨죠. 2030년까지 발생 안 하겠죠 당연히. 그때 가서 발생하면 할 거예요? 그런 말씀을 드린 적은 없습니다. 발생하면 안 된다는